아니 소녀시대도 코 골아요? 네. 누가 제일 크게 누구야? 솔직히 얘기해. 아니 누구야? 누가 제일 크게 골아요? 누구야? 정확히 어젯밤에 어젯밤에 누구야? 수영이야. 실망이야. 실망이야. 아, 소녀시대 코건데잖아. 진짜로? 얘한테 얘기해줘야지. 와 진짜로? 어머, 소녀시대도 근데 코를 고네요. 굉장히 여보세요? 피곤했거든요 수영이 수영이가 코건데요. 어저께. 예, 예. 네네. 저는 정말 한 번도 없어요. 아니 근데 본인 모르도 자니까. 본인 잘 몰라요. 처음 봤어요 처음. 태연 양이 들었잖아요. 어떤 소리예요? 한 어느 정도였나요? 정도? 그거는 크게 숨 쉬는 거죠. 네, 제 생각엔 두 분 다 데리고 제가 병원을 가봐요. 같이